My name is Anoriel, and welcome to my channel. I think we're getting to that. Here we do reactions mostly on BL and GL content, and mostly from Asian countries. Today we are watching My 12% or something like that. And I think I might be able to get this up on YouTube. So yeah, we're gonna do a little bit of a rant thing here in the beginning about reactions and why I started this series and all of that, so bear with me. Okay, so this was requested from one of my most active and longest Patreons. Sure, they're not on the highest tier, but I thought when they asked, are you gonna do this, please say you're gonna do this, and they were like one of my very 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 first Patreons and been loyal since the beginning, and they're active in the comments and they're never really asked for anything before. I was like, okay, well, since it's you, sure, let's do that. That's one of the perks, you know, you get when you get to know me a little bit. You can come with suggestions because I kind of trust that you know what I will find interesting. Yeah, if you're a Patreon on the higher level, you get the two highest level, you once a month or something like that, depending on how many series we finish and so on. I try to put up a poll on what should I try and invest my time in next. And I try to listen to that as much as possible. Sometimes I contact one of them and ask, like, this series, are we really sure? How are we feeling about it? Should we wait a little bit? That is what happened with War Y, but that's a whole other series. But yeah, that is also coming soonish, probably. But yeah, so that's the reason why we're starting this specific series. And plus, one more thing. I am curious, because I've seen the usual three Thai reactors do reactions on this, and I think maybe they have the full episode up, or at least 80% up. And it worked, but I haven't seen a single other reaction from a Western. And that, you know, that starts my ting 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 ting. I think I know what's the problem here. And since I have been dealing with them before, I think I might be actually managed to be able to get these up. It might take a while, so I might do a preview on Patreon. But I will try and get it up on YouTube. Oh well, no, I saw one reaction up on YouTube, but it was like 5 minutes of the actual episodes. So yeah, we're trying it. I think I know what the problem is. I think I know how to fix it. Hopefully I did, and hopefully you watched this on YouTube. Hooray for us. I try my best, people. But if it is what I think it is, the most likely thing is that it's 3-4 weeks since episode one aired. And if you want, like, more real-time reaction to this, I don't promise that I would react every single week exactly on the dot when it's released, but it will be in my kind of weekly roster, I guess, where I try to do it somewhat every week. You would have to go on my Patreon, because this is if it is what I think it is, it's gonna take a little while to get them cleared, but I kind of know how to do it, so I'm gonna try it. Okay, that was a long rant. So My Only 12% is a Studio Wabi Sabi production. It is the awaited series with Santa and... is it Fluke? No. Earth. I was like, no, it's not Fluke, it's Earth. So yeah, we got three Earths, but it's one of the Earths. is it Small Earth? I think it's Small Earth, because Middle Earth is in my secret crush, my secret love, and Big Earth is, you know, Earth mix. So this is Small Earth, Tiny Earth, and yeah, Earth and Santa has been a couple thingy on Insta and TikTok for years, but Santa hasn't been 18,
he just turned 18. So I think that is because they didn't want the whole discussion about the age gap and all of that. So they kind of hold off for them to produce a series until he turned 18. See what you did there. But he's 18 now. He turned 18 for, yeah, a few months ago. So this was probably produced when he was 17, but they released it once he was 18. Because people tend to freak out if they even, like, peck before he turns 18. They did on Project 7, so I can, yeah, I understand. But anyway, that's a whole other discussion we can have, but I don't really know much what this is about. I was gonna react to one of the trailers, but I got sidetracked and I don't think I ever did. Maybe I did. One of the earlier trailers, I think I reacted. Yeah, I reacted to one of the earlier trailers, like in December, January or something, when they had the big showcase, but I never reacted to the finished trailer. So I am not sure, but I think it's about two friends that are really, really close friends. They grew up together and something kind of happens for their relationship to change, for them to start developing feelings, or at least one of them starts to develop feelings. I think. It's a Studio Wabi Sabi production. It's probably going to be pretty emotional. My Patreon told me that they got, like, Until We Meet Again feelings from it. I don't know. I heard a little bit mixed reviews from people about it. But, yeah. Let's give it a go. I will talk to you afterwards. เมื่อนานมาแล้วผมเคยอ่านบทความหนึ่งในนิตยสารของเจ๊หอมโดยบังเอิญเนื้อหามันเกี่ยวกับความเป็นไปได้ที่คุณจะสมหวังในรักครั้งแรก True พวกรายละเอียดอะเหรอผมลืมไปหมดแล้วแหละแต่ที่จำได้แม่นก็คือเลข 12% mm-hmm. That's aroundthe percent that actually sticks together with their first love. Not that many people. บอกว่าอย่าวิ่งลงบันไดสวัสดีครับหนูมาทำข้าวต้มมัดไว้เอาไปเผื่อเค้กด้วยนะน่ากินจังเลยงั้นยิ้วไปก่อนนะสวัสดีครับบ๊ายบายมานั่งรถดีๆนะลูกได้ครับสวัสดีครับอ้าวยิ้มมาพอดีเลยนี่นะขึ้นไปเรียกเค้กหลายทีแล้วนะไม่ยอมตื่นฝากด้วยนะได้เลยครับหายห่วงเลยนะพาวงั้นยิ้มขอตัวเข้าไปปลุกเค้กกันนะครับเอาแซนด์วิชขึ้นไปกินกับเค้กด้วยนะนะทำไม่สำหรับผม 12% เป็นตัวเลขที่น้อยและครึ่งกลางจนหน้าหงุดหงิดเค้กเค้กตื่นหกโมงกว่าแล้วตื่นได้แล้วตื่นโอ๊ยเจ็บตื่นแล้วอ่ะยูทำไมเนี่ยเค้กตื่นเลยรู้เดี๋ยวนี้เค้กตื่นเลยไม่รู้แหละถ้าวันนี้เค้กไม่ยอมตื่นนะยูไปเองก็ได้รถเมย์คนเดียวเป็นตัวแบนคิดไม่ออกนะนั่นนึง
ดีแล้วดีแล้วตื่นไม่อีกแล้วแป๊บไม่นอนแล้วไม่นอนต่อแล้วเค้กอีกแป๊บเดียวน่าเค้กอื่นย่าสุดนกอื่นได้แล้วมาม่าคะข้าวต้มมัดมะเขือเค้กด้วยส่วนมะพร้าวนะทำแซนด์วิชมาให้กินข้าวต้มมัดอะยูมะเขือ2มัดกินพอเปล่าก็ของยูกี่มัดมัดเดียวก็อิ่มแล้วกินแค่มัดเดียวแล้วกินแซนด์วิชเข้าไปด้วยเลยรู้แล้วแล้วรีบไปอาบน้ำเลยเค้กสายตลอดเลยแห้งพอรู้แล้วนะยูไม่อยากเบียดรถมีเงินกับคนอื่นแล้วไปรีบมานะก็ดูมีความเป็นไปได้สูงเพราะได้ยินบ่อยๆว่ารักแรกมักไม่สมหวังแค่อยากจะรู้ให้ชัดช่วยพูดว่ารักในได้ไหมบางครั้งใจน้อยก็กลัวว่าเธอจะคิดมากฉันรู้ว่าเธอไม่ได้เปลี่ยนไปช่วยพูดและย้ำฟังได้ไหมว่าเรารักกันเหมือนเดิมแค่อยากได้ยินให้ชัดว่ารักฉันมาแค่ไหนคงดีไหมน้อยแค่เพียงได้ยินก็ชื่นใจต่อให้เราต้องไกลแค่ได้ยินเมื่อไรคำว่ารักได้ยินกี่ครั้งก็อุ่นใจช่วยพูดอีกครั้งได้ไหมเธออิ่มยังอืออิ่มแล้วอ่ะนี่เค้กในถุงเนี้ยของเค้กหมดเลยนะอือแล้วก็แซนด์วิชด้วยลองชิมแซนด์วิชก่อนละกันพี่เขาต้องมาให้กันนะหรือว่าติดคอหรอเค้กเดี๋ยวเค้กเสื้อออกนอกเกมแบบนี้ได้ไงไม่ใส่ดีๆเราเหมือนนักเลงเลยรู้ปะน้องเหรอเค้กอะทำผิดกฎโรงเรียนอยู่เรื่อยเลยเดี๋ยวน้องข้าวเขาบ่นอีกรอบไม่ต้องบ่นเรื่องนี้ไม่ต้องบ่นถึงจะพอแล้วการบ้านนะเค้กมีส่งเลขตอนเช้านะทำหน้าอย่างนี้ไม่เอาละอิ้วไม่ให้ลอกแล้วจริงๆด้วยรอบเนี้ยไม่เอาไม่เอาไม่ต้องไม่เอาเทพูดนี้ทุกรอบเลยเมื่อวานอิ๋วตื่นมาตอนเย็นให้ทำการบ้านไม่ยอมทำมัวแต่อ่านหนังสือการ์ตูนช่วยไม่ได้แฟนบ่นนะโอ้ยรวยเดี๋ยวดีๆเดี๋ยวก็ตกคนใดอย่าแกล้งน้องสิครับแกล้งน้องน้องอิ๋วชื่อน้องอิ๋วโอ้ยชื่อน้องเทพชื่อน้องเทพรีบไปเรียนได้แล้วดูเขาตีผมเค้กเริ่มก่อนนะพาวรีบไปเรียนได้แล้วเดี๋ยวก็สายกันพอดีอ่ะครับจะไปแล้วแม่สวัสดีสวัสดีครับครับลองยืมเพื่อเปลี่ยนละสองคนนี้โอ้เค้กกัดคำหนึ่งไปครึ่งอันไม่กินทีเดียวให้มันหมดไปเลยอย่างนั้นน่ะแล้วดูกินเลอะด้วยดิสกปรกกินเลอะมาแล้วไปนี่มาเค้กเหงื่อเค้กไหลแล้วอ่ะร้อนดิกดเยอะขนาดเนี้ยเอาทิชชู่ในกระเป๋าเล็กอิ๋วนี่ในช่องเล็กๆอ่ะได้ take such good care of it like all the time is it one of those you don't know what you got until they're gone เดี๋ยวนะเค้กแล้วเมื่อกี้เค้กกินข้าวต้มมาแล้วเช็ดมือกับอะไรอ่ะชุดกระเป๋าอยู่ไงเฮ้ยนี่ไงอ่ะสกปรกเป็นไงหรอนิดเดียวมือเคลียร์สะอาดยังมาใส่ก็มาทั
่ะโอ้ยส่งตัวดีๆไม่ไหวกับพิงเค้กมาอือไหวน่ะครับหน้าทิมไม่รู้ด้วยเค้กแหละมอยพูดมากนั่นแหละถ้าตัวเองล้มมั่งนะส่งหน้าให้ดูเราเป็นงอนไม่ได้งอนเราก็โป่งไม่อยากยุ่งอยู่ครับเหงื่อออกหยุด tucking your shirt ไม่เอาใส่ในกางเกงให้เรียบร้อยเดี๋ยวเจอกันในแถวนะโอเคไปเข้าข้างโรงเรียนหนีครูซูมีแล้วดิไม่ได้จะหนีก็แค่ไม่อยากเจอเฉยๆก็แน่ดิเคก็ไม่อยากเจอหรอกก็ทำผิดกฎโรงเรียนขนาดเนี้ยอยากเจอได้ไงเราก็กดมันเยอะขนาดนั้นทำหมดเค้กเฉาตายพอดีเค้กตายทำไงอ่ะก็อิ้วนี่ไงอิ้วทำได้เลยไม่เฉาตายด้วยกางเกงยาวไม่เท่อ่ะขาวยาวมันก็ไม่เท่อ่ะกางเกงไม่ชอบแล้ววันนี้อย่าลืมรูดบัตรด้วยนะครับเมื่อวานอิ้วสาเตือนเค้กก็ลืมอยู่ดีจะมาล้อเลียนอีกไปในแถวไปแบบเจอกันในแถวนะครับอย่าลืมนะครับYeah, so he's the caretaker in this dynamic. Hey, hey, yeah. มาแล้วเหรอวะไอ้ขนมหวานมันบ้ามึงดิโอ้โหเกี่ยวกาดเว้ยสาวใหม่มึงก็รู้ผีกะคบใครได้กันที่ไหนอะเฮ้ยมึงทำกันมาเลยยังยังไม่ทำเลยวะแต่ท่านหนูส่งคาบแรกด้วยท่านดิวะมึงก็รู้อาจารย์แม่งพูดนานชิบหายเผลอๆกูลอกเสร็จสักวิชาหลับสักตื่นเขายังไม่ปล่อยเราขึ้นห้องเลยมั้งกูนานจริงเออแล้วมึงจะลอกใครเล็งไว้ยังเล็งไว้ละไอ้แว่นแต่เริ่มแผงค่อยไปลอกลอกกูเปล่าลอกไม่ได้กูคุมแผ่วหนุ่มชิบหายจับได้ก็ตายกันหมดดิแล้วยังไงมึงหาคนลอกทันปะล่ะไม่เอาอิวพูดแล้วไม่คืนคำโอ้ยิวขอลอกหน่อยมันจะเข้าแถวแล้วเนี่ยถ้าอิวไม่ให้เค้กลอกตอนนี้มันไม่ทันแล้วนะเค้กโดนทำโทษหรอเค้กก็ถ้าเค้กทำแต่เมื่อคืนมันก็ทันน่ะแล้วก็ไม่โดนทำโทษด้วยมันผ่านไปแล้วยูจะให้เค้กนั่งแทนแมชชีนกลับไปปะล่ะยูมีเรียนชักม่อนหรอไม่ขำก็ไม่ได้อยากให้ขำเค้กอยากได้สมุดกับวันเลขงั้นเดี๋ยวลอกเสร็จแล้วเดี๋ยวเอาไปส่งหัวหน้าห้องเลยนะนะนะเค้กนะมึงต้องมาทำเสียงนี้เลยถ้าเดี๋ยวยิ้วให้เค้กลอกอ่ะเค้กก็ได้ใจอีกแต่ก็ไม่ต้องทำเองกันพอดีทางหน้าเดี๋ยวเค้กทำแล้วโอเคไหมเดี๋ยววันนี้กลับไปเค้กไปทำด้วยเลยNot nice, not nice. ครับเอาเค้กไหนแล้วอะไรนั่นคนเดียวไม่เหงาเหรอไม่เหงาเดี๋ยวฟี่กับกังก็มาแล้วเค้กไปเถอะก็ตอนนี้ยังไม่มาซะหน่อยด้วย
so they don't hang out in school. อยู่แบบนี้ก็สบายใจแล้วนี่นาอยู่กับเค้กไม่สบายใจอ่ะก็อยู่กับเค้กเยอะๆอ่ะจะเป็นจุดสนใจเอาอ่ะยูไม่ชอบเลยเค้กไปเถอะก็ได้ก็เดี๋ยวเค้กไปก่อนนะโอเคอย่าลืมส่งให้นะครับยืมปากกาหน่อยนะห้ามทำหายด้วยรู้แล้วอย่าทำหายนะสลัดเลือดทุกอย่างประชาพิพันธ์เลิกประเทศชาไทยพวิไม่ใช่ชโยโอ้ยโคตรร้อนเลยเอาทิชชู่ไหมกั้งไม่ทันแล้วเนาะไม่เป็นไรอิ๋วกั้งทำการบ้านเลขกันยังอ่ะเห็นไอ้พวกข้างหลังมันบอกไว้ให้ส่งที่หัวหน้าก่อนขึ้นห้องนะทำเสร็จตั้งแต่ครูสั่งแล้วโหแล้วอิ๋วอ่ะอืมของเราทำเสร็จแล้วอ่ะแต่ว่าดูที่เค้กอ่ะดีนั่นลอกเก่งผ้าไม่เรียบร้อยนี่แปลกเนาะโอมาด้วยกันแท้ๆแต่พอมาโรงเรียนทำเหมือนเป็นคนแปลกหน้าเออก็ไม่เห็นจะแปลกตรงไหนเลยก็สนิทกันแต่ไม่ต้องตัวติดกันตลอดเวลาก็ได้นี่กั้งยังไม่ชินอีกเหรออิงว่ากลัวคนแบบนี้มาตั้งนานแล้วนอนอ่ะโลกของเค้กเสียงดังเข้าไปใกล้ๆอ่ะไม่ไหวหรอกผมกับเค้กอ่ะบ้านเราอยู่ติดกันครอบครัวสนิทกันมากตอนที่ผมเกิดมาก็มีเค้กรออยู่ก่อนแล้วเราโตมาด้วยกันหัดเดินพร้อมกันอาบน้ำด้วยกันกินข้าวก็ด้วยกันแถมดูแลกันไปโรงเรียนก็พร้อมกันอยู่ด้วยกันเยอะจนคิดว่าเราต่างเป็นโลกทั้งใบของกันไปแล้วแต่พอผมโตขึ้นอีกหน่อยถึงได้รู้ว่าโลกจริงๆแล้วมันกว้างใหญ่กว่านั้นน่าจะเค้กเลยเออปะเค้กเอ้าเจอกันนานเลยอ่ะจริงเฮ้ยแล้วนี่กินอะไรหรอตอนอยู่กับเค้กที่บ้าน2คนกับตอนอยู่กับเค้กที่อื่นมันรู้สึกไม่เหมือนกันเลยเราโตมาด้วยกันเวลาคุยหรือทำอะไรให้กันก็อาจจะดูปกติเมื่ออยู่บ้านแต่ผมเพิ่งรู้ว่าเฮ้ยมือกูเปียกว่ะใช้ได้กูมั่งดิปวดขนน้ำไม่ได้ว่ะไปกูหน่อยวะคนนอกบ้านเขาไม่ได้คิดแบบนั้นพ่อไงไม่อยู่ด้วยกันเยอะๆข้างนอกคงจะดีกว่าAs I said, he's a very, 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 very caretaking personality. He reminds me a bit of from Pran from Bad Body, but even more extreme with the caregiving, putting his own needs aside.
คนเยอะขนาดนี้จะมีที่นั่งปะเนี่ยนั่นดิ And yeah, he doesn't like people either. He's an introvert. บางสหกรณ์แทนสหกรณ์ละกันดูท่าไม่น่าได้นั่งเร็วๆเนี่ยงั้นเดี๋ยวเราไปซื้อน้ำก่อนนะอยากกินนมแคนตาลูปอ่ะอีกินนมสีเลี่ยนๆนั่นนี่แหละอิวไม่เบื่อมั้งหรอโหพี่พี่กินแต่เก๊กฮวยไม่เบื่อมั้งหรออิวอย่าเอาเก๊กฮวยไปเปรียบเทียบกินนมใส่สีสังเคราะห์นั่นได้ป่ะคนร้องอ่ะนี่ค่ะโอ้ยเลิกปวดให้ทั้งคู่นั่นแหละอิวนั่งไหนอ่ะเดี๋ยวจะไปซื้อนมปังที่สหกรณ์อ่ะแล้วไม่กินข้าวอ่ะแล้วมันมีที่ให้นั่งไหมล่ะโต๊ะเต็มไปถึงหน้าเสาธงแล้วมั้งนั่งนี่ดิดีมากกูเพิ่งเห็นมีประโยชน์ตัวเนี่ยรอตั้งนานว่าจะชวนหรือไม่ชวนปลาอิ๋วกั้งอยากกินซุกี้อยู่พอดีเลยอ่ะโอเคไม่ต้องนั่งเฉยกันหรอกงั้นให้เรานั่งริมเลยนะอืมไปเร็วอิ๋วกั้งไปซื้อข้าวด้วยอ่ะไปไปซื้อข้าวกันเฝ้าโต๊ะด้วยนะเร็วเฝ้าโต๊ะไงมาเร็วเดี๋ยวเฝ้าให้จ้ะสวัสดีครับI was him. So many years. ขอบคุณครับเอาอะไรดีนะเอาแคนตาลูปปั่นครับทานเหมือนเดิมทุกวันเลยนะกินแต่น้ำเดิม It started with bullying like year one in school. ซื้อแล้วอ่ะผ่ากลางประมาณโตแล้วI was ignored. So I just learned how to never take up space, more or less. มองแบบนี้จะบ่นอะไรเจ๊อ่ะ Doing this is actually part of therapy for me. Taking up space on the internet. บ่นเรื่องอะไรเหอะก็ดูวันนี้เค้กดีไม่ยอมเรียนสักคาบอ่ะตลอดก็ดูแต่ละคาบดีทำไมอ่ะสังคมนี้พอพูดงี้นะใครจะไม่ตื่นไหวอ่ะลองมาเรียนนะไม่ได้มาเล่นมันสนุกครับกินไหมกินก็ได้ครับผมแต่เดี๋ยวพี่ซื้อไปแล้วอ่ะดิเราอยากกินปะล่ะอยากกินอยากกินเหรอนี่เรานั่งไหน Yeah And that เป็นเต็มโต๊ะเลย That happens to me so many times I can have close friends and they just I learned to live with it to always be theNowadays, I am such an introvert that I am the one who closes up before everybody else does it to me. I think it's part introvert and part defense mechanism because I know it's always going to be like that. No, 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 no,ก็ถ้าแก้ได้มันก็ดีกว่ามั้ยอ่ะอิ๋วเดินมาได้ไงทุกวันก็ไม่รู้อ่ะเฮ้ยทำไมวันนี้มึงอยู่ด้วยอ่ะพอดีแม่กลับเร็วอ่ะเลยเดินออกมากับอิ๋วแล้วก็มารอมึงเป็นเพื่อนเนี่ยอร่อยปะแล้วกินอะไรเลอะขนาดนั้นน่ะครับได้ๆๆไปไปมาละเดี๋ยวมันไปก่อนนะพี่บ๊ายบายอิ๋วกลับบ้านดีนะบ๊ายบายเฮ้ยไอพี่มายืนทำอะไรคนเดียวตรงเนี้ยพอดีเพิ่งแยกกับไอ้เคกับอิ๋วเมื่อกี้กำลังจะกลับแล้วมึงก็กำลังกลับหรอเออดีกลับด้วยกันเลยป่ะเอาดีไปดีป่ะ Is that our second couple? เดี๋ยวดีไว้พี่ป้าไปกันไอพี่ทำอะไรเนี่ยปากเลอะหมดแล้วเนี่ยทำไมอ่ะโอ้ซกมกเลยมึงอ่ะเสร็จปากแล้วหน่อยดิเฮ้ยสกปรกว่ะไม่เอาอ่ะเออไปโอ้สกปรกเลยไปมึงเช็ดก่อนไหมอ่ะไปบอกว่าเฮ้ยมึงเจ้าเพื่อนเนี่ยอิ๋วไปร้านเฮียโอไหมไปหมุนไข่กัน
เฮ้ยจริงเหรอไปยังอยากกินขนมไม้อ่ะกินบ่อยเอามาม่าก็บ่นหรอกโอ้ยที่เค้กชอบกินไอติมเลยทำไมอ่ะรสหนุนอร่อยตายขนมไม้อร่อยกว่าหนึบๆกรอบๆด้วยใช่ไม่เถียงแล้วไปไหนเราเค้กหนังลมนะSo when is this? Is it like modern times or is it the 90s, early 2000s? Because I'm getting a little bit of a 90s vibe from it, but I'm not sure because could be now as well. I think it's because I haven't seen a single cell phone. เฮ้โอ้หิวน้ำอ่ะเฮียโอเคอย่าแก้เร็วโอเคโอเคโอเคไม่ได้แล้วสุดเพียงออกมาแล้วเร็วเร็วได้อะไรอ่ะเคลูเคลูได้อะไรเอาไปซ่อนทำไมเล่าอะไรอ่ะยังลบเหรอทิชชู่ใกล้เบอร์สองอ่ะเฮ้ยเฮ้ยได้ลูกโป่งด้วยอ่ะเนี่ยเข้าไหนผมจะแกงเค้กชีแกงกินดีกว่าไม่หนุกเลยเฮียโอ้เฮียเลี้ยงหนมผมเลยได้เลยกลับมาแล้วครับม้าจ้ะอ้าวม้าเฮียปลาหอบเจ๊หอมยังไม่กลับมาหรอยังไม่กลับมาเลยอิ๊วขึ้นไปเปลี่ยนเสื้อผ้าไปมาม้าผัดเมี่ยวไว้ที่โต๊ะอยู่ในครัวเสร็จแล้วลงมากินนะเดี๋ยวไว้ก่อนก็ได้ครับYou got stuff there. เดี๋ยวพรุ่งนี้มาม่าจะไปนครปฐมนะไปเยี่ยมมาม่าหน่อยอาม่าไม่ค่อยสบายมาไม่สบายอาม่าเป็นไรอะครับก็ไอไม่ยอมเลิกอะแล้วก็ดื้อไม่ยอมไปหาหมอม้าเลยต้องไปบังคับซะหน่อยอิ๋วอยากไปหาม่าด้วยอะม้าก็อิ๋วติดเรียนนี่เดี๋ยวไว้ค่อยไปเยี่ยมวันหยุดให้มาม่าพาม่าไปหาหมอก่อนก็ได้ครับแล้วมาม่ากลับวันไหนอะก็กะว่าจะไปค้างสัก 2-3 วันน่ะอยู่เป็นเพื่อนอาม่าก่อนมาม่าคุยกับนับราไว้แล้วนะอิ๋วไปนอนกับเค้กนะแล้วเฮียปากับเจ๊หอมมาม่าเฮียหลงเปาเขาไปขับรถให้ม้าส่วนเจ๊หอมมาเขาไปนอนหอเพื่อนเห็นบ่นว่าช่วงนี้งานเยอะคงไม่ค่อยได้กลับบ้านโอ้ม้างี้อิ๋วก็เหงาแย่เลยอ่ะดิทำเป็นพูดไปที่แต่ก่อนไปนอนกับเค้กตั้ง 2-3 วันไม่กลับบ้านไม่เห็นบ่นว่าเหงาเลยมาสิแล้วพรุ่งนี้มาม่าออกกี่โมงอะครับก็คงจะออกจากบ้านหลังจากที่อิ๋วไปเรียนโอ้มานี่กลับมาอิ๋วก็ไม่เจอใครแล้วอ่ะนี่ก็ไปอยู่กับเค้กก่อนเดี๋ยวเสื้อผ้ากับของใช้อ่ะมาม่าจะเอาไปฝากกับน้าพราวไว้ถ้าอิ๋วจะเอาอะไรเพิ่มอ่ะก็เอามาให้มาม่าตอนเช้าจะได้เอาไปฝากทีเดียวเลยไปเปลี่ยนเสื้อผ้าแล้วลงมาก็ได้มาเศษขนมที่แก้มาเอาออกด้วยนะลูกแอบกินอ่ะม้ารู้นะแปรงฟันดีๆด้วยล่ะเดี๋ยวอิ๋วรีบไปเก็บของเปลี่ยนเสื้อผ้าดีกว่าอุ้ยง่วงแล้วอ่ะอะไรอ่ะเค้กข้อใหญ่ข้อสุดท้ายแล้วเนี่ยทำเลยง่วงแล้วโคตรไม่ได้เร็วๆๆเร็วเค้กถ้าเค้กตั้งใจทำนะแป๊บเดี๋ยวเสร็จเลยนะสู้ๆหน่อยเดี๋ยวอ่ะง่วงแล้วอ่ะเค้ก
He has one question left. Just do it. Get it over with. But I know. เอามาลองเลยเค้กขี้ต่อรองอ่ะทำทำไปเลยเนี่ยไม่ต้องเอาคำแม่เค้กมาพูดเลย Just do it. ทำเลยนะปลุกหมูทุกวันเลยเก็บเงินไงเค้กก็เฮียเปาบอกว่าถ้าเหลือเงินจะค่าขนมเท่าไหร่นะให้มาหยอดไปหมดเลยเค้กก็ควรทำได้แล้วนะเค้กไม่เหลืออะไรสักบาทเลยดิถ้าเค้กกินให้น้อยลงอ่ะก็จะเหลือมาหยอดเองแหละไม่ต้องมาทำไปเลยไม่เอาแล้วง่วงแล้วขอร้องเลยดิ Yeah I think it's like the clockThe alarm clock thingy and the fact that I haven't seen a single cell phone or anything giving me like a 90s vibe. Maybe 2000, the millennium shift. ไม่เชื่อ please, no.ต้าวแม่คิดนะนะนะทำตัวเป็นลิงหลอกต้าวเลยรู้แล้วรู้แล้ว yes woohoo น่ารักอ่ะดูแล้วทำกันบ้านไปเร็วหัวเราะอะไรเท้าลุงนะน้องหวานน้ำทำไปแล้ว But then again they have IKEA furniture but you know that I know weren't produced until like 2000 น้องหวาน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 น่ารักดีอ่ะไม่น่ารักน้องหวาน Bye เค้กคืนปุ๋ม Cause I had one of those in my dorm คืนปุ๋มน้องหวานน้องหวานทำไปเลยเร็วยุ่งอ่ะเครื่องปรุงทำไปเลยทำไปเลยยุ่งอ่ะเครื่องปรุงทำเลย but I mean they might not you know think that a Swede that knows the entire IKEA catalog watches this series ทำเองนิดเดียวจะเสร็จอยู่แล้วเหอะงั้นเก็บไว้ที่อิ๋วก่อนนะเดี๋ยวเริ่มอีกอ่ะได้ได้ไปไม่ต้องนอนทิ้งเลยลุกเลยนะตื่นเลยเดี๋ยวนอนโกนดิเค้กเดี๋ยวยิ้วนอนไม่หลับอีกอะเค้กนั่นไงเค้กเป็นไรอะลมมาหมูปะเนี่ยหลับไปเลยหลับไปเลยหลับไปเลยคุณนายนะIs that Big Brother? They look cute.
He just wants to cuddle. ไม่ต้องมาแกล้งเลยเค้กบอยอยู่ซ้าย He wants to cuddle. I mean, it's not a big bed. You kind of have to cuddle. ขี้เศร้าเมื่อคืนก็นอนเลยจะทำหน้าง่วงอีก He's a teenager. ไม่ต้องมาพูดเลยที่อ่านหนังสือได้10เล่มอ่านได้ทำการบ้านนิดหน่อยทำเป็นบ่นนะบ่นนะโอ้ยเค้กเค้กตื่นเลยไปอาบน้ำกลับบ้านไปอาบน้ำเลยเดี๋ยวจะอาบน้ำแล้วไม่อาบเลยเค้กขอนอนต่ออีก10นาทียิ้มอาบเสร็จแล้วปลุกด้วยลุกเลยลุกเลยลุกเลยไม่ต้องแล้วลุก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 เลยเดี๋ยวสายเอาไม่สายเดี๋ยวเค้กแปรงฟันเปลี่ยนชุดออกเลยอีโอ้ยโซกโมกอ่ะเค้กวันนี้ไม่ต้องมาแตะตัวอิ้วเลยนะเอาอะไรมาซุกโมไม่อาบแล้ววันเดียวเองเค้กเค้กจะรู้อะไรความสกปรกไม่ได้มาจากเหงื่อเดียวสักหน่อยนี่เพียงอิ้วก็ไม่สะอาดเลยดิไม่ต้องมาว่าเลยนะมาม้าเพิ่งเปลี่ยนผ้าปูที่นอนไปเค้กนอนต่อได้ไม่ได้เค้กอู้ยเดี๋ยวมันอาบเสร็จแล้วปลุกเค้กนะเดี๋ยวเค้กไปเปลี่ยนเสื้อผ้าที่บ้าน Jesus ปลุกยากที่สุดเลยตัวเป็นขนอะไรขนขี้เกียจขี้ขี้เกียจได้มากกว่านี้อีกเดี๋ยวไว้เอาเสื้อนักเรียนมาไว้นี่ให้หมดเลยเค้กแค่นี้เค้กก็ยืนไปครึ่งตู้อิ๋วแล้วนะแย่ๆๆไปอาบน้ำแล้วอย่าเลยม้ามตื่นเลยนะรื้อเลยแบบแบบแบบจริงๆเค้กว่ายูต้องทำกิจกรรมบ้างกิจกรรมอะไรอ่ะเอ้าก็กิจกรรมที่โรงเรียนไงที่ต้องเยอะไม่เอาอ่ะยูไม่อยากทำกิจกรรมสักหน่อยทำไมอ่ะจะได้มีเพื่อนใหม่ไงไม่อ่ะยูว่าไม่เห็นจะเป็นเลยมีเพื่อนใหม่เยอะๆดีจะตายโอ้ยก็มีพี่กับก้างแล้วก็เค้กก็ไงทางชีวิตจะมีเพื่อนแค่นั้นไงเล่ายูก็มีหมาม้าอีกนะแล้วก็เฮียเปากับเจ๊หอมอีกไม่ดีเค้กไม่ได้ใหม่ขนาดนั้นมันครอบครัวไม่ใช่เพื่อนรู้ไหมเนี่ยรู้ไหมไอ้พูดเล่าขึ้นรถเมล์อ้าวเค้กรอก่อนดิไปรอรอด้วยยุอย่าคาบชุมนุมเนี้ยไปเจอเพื่อนใหม่เยอะเลยนะรุ่นพี่รุ่นน้องอยู่ได้เลยชุมนุมไปยังเลิกไปแล้วอ่ะยุว่าจะเข้าชุมนุมห้องสมุดอ่ะฮะชุมนุมห้องมูดโอ้ยอย่างอื่นมีน่าสนุกตั้งเยอะทำไมไปเข้าชุมนุมสมุดอ่ะการแสดงอย่างเงี้ยทำอาหารอย่างเงี้ยก็น่าสนใจนะไม่ชอบหรอทำไมไปเข้าห้องสมุดอ่ะไม่เอาอ่ะยูชอบอะไรเงียบๆอ่ะไม่ชอบความวุ่นวายอ่ะชุมนุมห้องสมุดก็ดีแล้วว่ากั้งกับฟี่อ่ะชุมนุมอะไรกั้งอยู่ชุมนุมคอมส่วนฟี่เห็นว่าจะเข้าชุมนุมละครมั้งเฮ้ยชุมนุมละครก็น่าหนุกนะเราไปเข้าชุมนุมกับฟี่ป่ะล่ะคือจะไม่อยู่ชุมนุมบ้านกับเค้กไม่เอาอ่ะยิ่งอยู่เรียนยูไม่ค่อยคุยกับเค้กเท่าไหร่ด้วยพี่ถามพูดยิ่งโอ้ยเจ็บนะยูต้องคุยกับคนอื่นบ้างรู้ไหมจะคุยแค่กับเค้กกับปี้กับกั้งแค่สองสามคนไม่ได้นะไม่เป็นไรมีเค้กก็ไม่ต้องมีคนอื่นแล้วพูดอย่างนี้แต่อยู่โรงเรียนก็ไม่คุยกับเค้กแต่กลับบ้านก็มีเค้กก็พอแล้วดิเราจะอยู่บ้านอย่างเดียวไงเราโอ้โหมาเค้กรู้ไม่จริงเนี่ยรู้แล้วเค้กอุ้ยอุ้ยไปก่อนละไปไหนวะ
ไปไหนอ่ะเราไปไหนของมันอ่ะ girlfriend สาวมาอีกแล้วอ่ะวะไม่ธรรมดาก็เพื่อนมึงหล่อขนาดเนี้ยเก็บไว้ก่อนเก็บไว้ก่อนโอ้โหเฮ้ยแล้วทำไมคนเก่าเลิกคุยอ่ะเออนี่ไม่ใช่วะนั่นดิกูคุยไปสักพักแล้วแม่งไม่ใช่วะเสียเวลาโอ้โหพูดเป็นพระอมเสียเวลาพวกกูเนี่ยมึงจะบอกคือแม่งจะบอกว่ามึงหล่อเลือกได้ว่างั้นหรอฮะภูมิใจในตัวเพื่อนกูอ่ะโอ้ my friend หล่อเชี่ยปังไม่เสียไม่โดนเลยโอ้ยมึงไม่ได้ทำเลยเนี่ยเอาไปเลยหรอไอ้ตกหัวจัดแม่งซะหน่อยดิไปหนึ่งสองสามฝากเพื่อนพี่ด้วยนะครับน้องเชอรี่อะไรนะเชอรี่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 Okay, so that was my only 12% episode 1. As a start, I kind of like it. It felt a little bit slow at the end there, but it's an introduction episode. We got a feel for the characters, the dynamic, how they grew up together, and when you kind of drop into a characters like these that have a lot of dynamic already, it's important to get that dynamic presented to you to understand it. So I get it, like, we haven't gotten into the story at all. Yes, this was a character introduction drama. I'm still not really sure what is the drama yet. This was the character introduction episode. So yeah, I'm not sure where we're going yet. But I kind of liked it. Like, they have... one is very much a caregiver. And one... I mean... The other one takes, more or less. He's not mean. He takes care of him as well. But Cake takes care of Yuvie. But he's... Yeah. They are very much... I don't know. They have a dynamic. And I, as an audience, I can already now see that where a lot of drama from that dynamic can come from. Like, a lot of it. So yeah, it's interesting. I liked it as a first episode. Very, very, yeah. And I get this retro feel. I'm not sure if it's supposed to be now or if it's supposed to be the millennium shift 90s, somewhere around that. But I get 90s vibes from it. Mainly because, as I said, I haven't seen a single computer. I haven't seen a single cell phone. Not anywhere. So... That's why I'm thinking that. I am not sure, because, as I said, I haven't really read up on this story. I was just curious about the reactions, mostly, and someone asked me to react to it, so I kind of went in semi-blind. Like I said, I watched the teaser trailer in January, but other than that, I've kind of stayed clear from this series, and I wasn't even sure I was going to react to it this soon. I just thought that, yeah, well, let's give it a go at least for the first episode. And we might take a little break until things slow down for me in my personal life and we get a little less serious until I continue it. I'm not sure yet, but I wanted to test it out. And as I said, it might take me a while to get these up on YouTube, so who knows. I'm not hating it. I'm not... 100% oh, this is the best thing ever either, but it's a first episode of what I think is a 12 episode drama, so you know, a lot can happen. I'm not saying it's bad, not at all. I'm just saying it was very much a character introduction episode.
I like the characters. I see the dynamic. I can see a lot of drama, family things, a lot of things here. High school growing up, like, yeah. Introvert versus extrovert, like, there are a lot of things you can explore here. I'm kind of glad that Earth is allowed to play a rather feminine character. I mean, I'm sad that he's not actively bullied, but he doesn't like the attention he gets when Cake is around, because Cake is a very popular kid, and I think he's afraid of getting bullied because he gets more eyes on him and feels like he can be less of himself when he's around Cake at school. So that's why he stepped away, which in itself is rather sad. Like, rather sad. And I can see that this could be a potential source of drama and tension in the long run. But yeah, I liked it. But that was it. I will talk to you next time. Bye!